เครื่องชำระจิตชำระใจให้บริสุทธิ์บ่แม่นน้ำ แต่ว่าคือศีล ศีลที่เฮาสมาทานนั่นคือชำระจิตชำระใจให้มันสะอาดบริสุทธิ์ คันผู้ให้บริสุทธิ์แล้ว ผู้รับบริสุทธิ์นำ อานิสงส์ก็จั่งสูงขึ้น สูงขึ้น เพิ่นจั่งบอกว่า แม้แต่เฮาให้ทานกับสัตว์เดรัจฉาน ให้กับสัตว์เดรัจฉาน หมูหมากาไก่อิหยังก็แล้วแต่ มดแมลง อาตมาจะยกตัวอย่างดูๆ ว่า ก็คือโยมแม่ออกแม่ครัวเนี่ย ล้างถ้วยล้างชาม เศษอาหารอาจจะเขี่ยลงขยะแล้ว เพียงแค่ว่าเศษบางอย่างเป็นไขมันต่างๆ ที่มันติดอยู่นำจานนำหม้อ เทน้ำสะอาดใส่แล้วก็กวนๆๆ เอามือสีๆ ก่อนสิเทลงหม่องล้างนำดินนำดอน แม่ออกนึก